డైరెక్ట్ సన్లైట్ కాంటాక్ట్ వచ్చినప్పుడు స్నీజ్ వస్తే అది మీ జెనెటిక్స్ వల్ల వచ్చిన ట్రైట్ అయి ఉండొచ్చు. దీన్నే మనం ఫోటిక్ స్నీజ్ రిఫ్లెక్స్ అని అంటాం. ఇది ఇప్పుడు ఎలా జరుగుతుందో చూద్దాం. బ్రైట్ లైట్ ఐ మీద పడినప్పుడు ఆప్టిక్ నర్వ్ బ్రెయిన్కి ఒక సిగ్నల్ పంపిస్తుంది. అదే ఏరియాలో స్నీజ్ రిఫ్లెక్స్ కంట్రోల్ కూడా ఉంటుంది. కాబట్టి కొంతమందికి లైట్ కోసం పంపిన ఆ సిగ్నల్ యాక్సిడెంటల్గా స్నీజ్ పాత్వేని ట్రిగర్ చేస్తుంది. అప్పుడు వాళ్ళకి స్నీజ్ వస్తుంది. డోంట్ వరీ, ఇది కొంచెం అనాయింగ్గా అనిపించినా ఇది కంప్లీట్లీ హార్మ్లెస్. కాబట్టి మీకు ఈ ప్రాబ్లం ఉంటే మీ పేరెంట్స్లో ఒకళ్ళకి కూడా ఇలా స్నీజ్ అయ్యే హ్యాబిట్ ఉండే ఛాన్స్ ఎక్కువ ఉంటుంది.